เจ้านี่บอกผู้สาวรำวงเก่านะ เคยเป็นสาวรำวง บ่ พาอ้ายไปเที่ยวหน่อยเด้อ ได้ 8 ค่ำเนาะ ได้ เออ ไปเที่ยวบ้านพุ้น มีเบอร์โทรอยู่บ่ บ่มี บ่ได้ถือ ย่านน้ำมันตกน้ำ จดเอาเฟซลาวหน่อยเด้อ เออ เดี๋ยวสิ ทางใดพ่อใหญ่ เออ ป่าปาก โอ้ อยู่ใกล้ๆ เนาะ มากับไผนี่ มากับไผ มากับยาย มากับยายนี่แหละ โอ้ มาแต่ป่าปาก จ้า ปาโท ลาวสู้ชีวิตเนาะ อายุเท่าไหร่แล้วนี่ พ่อใหญ่หั่น 70 กว่าแล้ว ฮะ 77 แล้วพ่อใหญ่ ป้า 77 แล้วยังแข็งแรงอยู่ ลาวมาตลอดเนาะนี่เนาะ จ้า อ้าว พ่อใหญ่ ซอยกันเนาะนี่ เออ ซอยเพิ่นเด้อ ท่านผู้ชมเด้อ นี่ครับผม มีน้อยก็ให้น้อย มีหลายก็ให้หลาย โอ้ ผู้สาวคือกันนี่ก็ดีเนาะ ผู้สาวเหลือน้อย หยอกลาว หยอกลาว พี่น้อง พุ้นน่ะ คนสู้ชีวิตเด้อนี่นะ จักปีแล้วแม่เฒ่านี่ ฮะ 75 75 ปี ขายพี่สัง บอกท่านผู้ชมแน่ ขายรังผึ้งโบราณ รังผึ้งโบราณ เดี๋ยวเห็น อ๋อ แบบโบราณเลย งามเลยครับ ยังโสดได้เลย ฟูจินี่จะกรอบ หวาน หวานคือเจ้าเนี่ยบ่ เยอะ ใช่ ไม่ค่อยหวานนะ แม่ค้าเค็ม เอาคนใดงามกว่ากันเนาะ สองคนน่ะ สวยงามพอๆ กันเลยนะ งามพอๆ กัน หมด 100 ครับ ไข่มดแดง ไข่มดแดงพี่น้อง โลละ 600 นายเนาะ อันนี้ แมงกิโลนเด้อเนี่ยฮะ อันนั้นแมงซอนเด้อพี่น้องเด้อ แมงเป็นหยังอันนี้ เต้นค่ะ กุ้งเต้น เอามาทางใดกุ้งเต้น กุ้งเต้นเนาะ บ่แม่นคนเต้น เออ นี่เด้พี่น้อง กุ้งเต้นนะครับผม เป็นตาแซ่บขนาดครับ เอาไปเฮ็ดแนวใดก็ อันนี้ไปก้อยบ่ พี่น้องนะครับผม เพิ่นกำลังทยอยขึ้นทยอยลงนะครับผม เอาไปเฮ็ดแนวใดกินปลาลดเนี่ย ตากแดด ไปทอด ไปแทะได้เบิด แม่ เบิดแล้ว บ้านหยังก็ผู้สาว บ้านตาลเทิง บ้านตาลนาวาง เดี๋ยวๆๆ มันสิเบิดความงาม ชื่อหยังผู้สาว ชื่อหยังเนี่ย ฮะ อมวย ฮะ อมวย อันนี้บ่อมวยนะ โดย บาดโธ่ อยู่บ้านนาวาง แบ่งกันบ่ บาด เพิ่นนับเงินแบ่งกันพี่น้อง เบิ่งเอา นับทุนนับกำไรแล้วบาท เอาไปแลกเงินกีบได้หลายได้ดิ อันนี้ได้ 650,000 650,000 เนาะ เอาแล้วว่าเงินน่ะ บัดนี้เอาเงินกีบไปแลกบาท เพิ่นแลกอยู่ว่าทั้งหมดเลย เออ เฮาบ่อยากแลก เมื่อยพาย เนาะ โอ้ ใครแน่แต่เอาเงินบาทไปแลกเพิ่น ต้องแลกแบบคนรู้จักกันเนาะ เออ ค้าขายยากได้แบบนี้เนาะ อุ้ย มะขามเอ้ย เป็นมะขาม แม่นบ่ อันนี้ให้เด้อ ครับผม เพิ่นมาแต่หนองบก ครับ สวัสดีครับ พี่น้องครับผม มื้อนี้บ่าวเดนนครพนมนะครับผม พามาท่องเที่ยวนะครับผม ตลาดนัดไทยลาวธาตุพนมนะครับเด้อ มื้อนี้เป็นวันจันทร์นะครับผม เดือน 3 นะครับผม ขึ้น 3 ค่ำนะครับ มื้อนี้เป็นวันดีนะครับผม เฮามาย่างเลาะตลาดนะครับผม เก็บชมบรรยากาศเพิ่นนะครับผม ว่าเพิ่นทางฝั่งลาวนะครับ สปป ลาวนะครับผม พี่น้องแถวแขวงคำม่วนนะครับ สะหวันนะเขต เพิ่นสิเอาหยังมาขายแน่เนาะ นี่ครับผม เก็บชมบรรยากาศเพิ่น มื้อนี้คึกคืนนะครับผม เดือน 3 อากาศมันก็หนาวๆ แน่จักหน่อยเด้อพี่น้องเด้อ นี่ครับ เดี๋ยวสิฮอดงานนมัสการนะครับผม องค์พระธาตุพนมเลยนะครับ ใกล้แล้วนะครับผม ประมาณ 8 ค่ำนี่ก็เริ่มงานนะครับผม ของกินของอยู่ก็หลายคือเก่านะครับผม นี่เด้ ไข่มดแดงเพิ่นก็หลายคือเก่านะครับผม คักอีหลี พี่น้องเพิ่นอยากกินแล้วนี่เนาะ อยู่ต่างประเทศนี่ครับผม เพิ่นบ่มีไข่มดแดงกินเด้อนี่ครับผม แมงแคงหยังน้อนี่ฮะ ฮะ แมงแคงสาด หายากเลยเนาะนี่เนาะ ของสูง กินของสูงพี่น้อง เออ กินของสูงพุ้นนะ แม่เปงเนาะ อ้าย เออ แม่เป้ง ฮับซื้อมาหรือเอามาทางใด ก็ไปหามานะครับ ซื้อนำหมู่มานำ หมู่ไปนำกันก็หลายคน อ๋อ ไปนำแม่ลาวหลายคนซื้อ เออ แม่เพิ่นหามาเนาะ ครับ เอาเก็บชมบรรยากาศทางในต่อครับผม แม่นหยังอันนี้ เต้นค่ะ กุ้งเต้น เอามาทางใดกุ้งเต้น ชลประทาน โอ้ ชลประทานเนาะครับผม กุ้งเต้นเนาะ บ่แม่นคนเต้น นี่ครับพี่น้อง โอ้ มันเต้นนี่ เออ นี่เด้พี่น้อง กุ้งเต้นนะครับผม เป็นตาแซ่บขนาดครับ กุ้งนา เอาไปเฮ็ดแนวใดก็ อันนี้ไปก้อยบ่ ก้อยค่ะ ก้อยใส่มะกอก ก้อยใส่มะกอกแซ่บๆ นะครับพี่น้อง จะเอามาแต่บ้านใด บ้านนายอใหญ่ค่ะ นายอใหญ่ อยู่ไสนายอใหญ่ ป่าปากพุ้นล่ะ ป่าปาก บ่ ว้า มาไกลเนาะ ค่ะ มาไกลค่ะ ป่าปากเรณูพุ้นน่ะ โซนน่ะ ป่าปากเรณู ครับผม ขายกุ้งเต้นเนาะ มาอุดหนุนซื้อซอยเพิ่นเด้อพี่น้องเด้อ สดๆ เนาะ โอ้ เลี้ยงเองหรือว่าใดๆ นี่ฮะ ซื้อเขามาขายค่ะ ซื้อเขามาขาย ค่ะ โอ้ ครับ ครับ ขอบคุณหลายๆ เอ้ย ค่ะ เอา เฮามาชมข้างในเด้อพี่น้องเด้อ บรรยากาศดีครับผม ประมาณ 9 โมง 10 โมงนะครับผม นี่ครับผม มะม่วง มะม่วงแก้วขมิ้นเขมรเด้อนี่นะ เออ มื้ออื่น ของอยู่ของกินหลายครับพี่น้องครับผม โอ้ มาเบิ่งพ่อใหญ่นี่สู้ชีวิตขนาดเลย โอ้ พุ้นน่ะ มาแต่ทางใดพ่อใหญ่ เออ ป่าปาก โอ้ อยู่ใกล้ๆ เนาะ มากับไผนี่ มากับไผ มากับยาย มากับยายนี่แหละ โอ้ มาแต่ป่าปาก จ้ะ ปาโท ลาวสู้ชีวิตเนาะ อายุเท่าไหร่แล้วนี่ พ่อใหญ่หั่น 70 กว่าแล้ว ฮะ 77 แล้วพ่อใหญ่ ป้า 77 แล้วยังแข็งแรงอยู่ ลาวมาตลอดเนาะนี่เนาะ จ้า เพิ่นบ่มาตลอดจักไผสิเอามาให้กินอ้ายเอ้ย มาซอยเพิ่นหน่อยเด้อพี่น้องเด้อ อันนี้มากับแม่ใหญ่เนาะ จ้า ลาวซื้อพี่สังนี่ ซื้อพ่อฤทธิ์จ้า พ่อฤทธิ์ จ้า พ่อฤทธิ์ ย้ายจักหน่อยเป็นหยังนี่ มันแดดฮ้อน มันแดดได้พ่อใหญ่เอ้ย เฮ็ดบาปเจ้า ย้ายหม่องบ่ เออ ย้ายเป็น ย้ายให้ลาวแหน่ มา มา พ่อใหญ่ย้ายจักหน่อยมา ย้ายไปห่ม เออ มาเอาเงินมาให้ลาวแหน่นี่ฮะ เอาพ่อใหญ่ ซอยกันเนาะนี่ฮะ เออ ซอยเพิ่นเด้อท่านผู้ชมเด้อนี่ครับผม มีน้อยก็ให้น้อย มีหลายก็ให้หลาย ซอยเหลือกันเพื่อนมนุษย์นะครับผม พ่อใหญ่ลาวเห็นตลอดได้นี่นะ มันหมานเด้อพ่อใหญ่เด้อ เออ ผมเข้าไปข้างในก่อนเด้อ เอาค่อยแน่ ร้านอยู่ตรงไหนน้อง ร้านอยู่ตรงไหน ร้านอยู่ตรงนั้น เออ จะหมดแล้ว ผู้สาวลาวคือกันได้ครับอันนี้ฮะ มาจากสะหวันนะเขต สะหวันนะเขตบ่ เบิ่งเฮาเอ็นใหม่ดูว่าคือแดด บรรยากาศดีครับผม มาหลายเลยมื้อนี้นะ เป็นวันจันทร์นะครับผม อากาศยังดีคือเก่าครับพี่น้อง อ๋อ เพิ่นจักเมือหมดแล้วนี่มื้อนี้ มาสาย มาสาย ป๊าด พี่น้องเพิ่นนั่งเหงา โอ้ย มาสายโพด 6 โมงนะได ค่าเลี้ยงลูกอยู่ บ่าวเดชค่าเลี้ยงลูกอยู่ เลี้ยงก็ประมาณ 7 โมงจังมา ป๊าด มาขายมะเขือก็จนสิหมดแล้วเนาะ จ้า เพิ่นคือเมือมันหมดบ่ เพิ่นก็หมดแล้วเนาะ เพิ่นจังเมือจ้า บ่ โอ้ แม่นอยู่ดอก คือผู้ขี่เฮือเมือหลายลุดๆ พุ้นนะครับผม มันต้องมาแต่เดิกแต่เช้าเด้นี่นะ มาสวยแต่มาเหมาโลดเด้อนี่เด้อ เออ มาเช้ายังมาแต่เช้ามาแต่เช้า ผมนึกว่าเช้าอยู่ได้นี่ 3 โมง เออ 3 โมงเช้า 3 โมงเช้า เออ สบายดีแม่เฒ่า ไปได้มื้อนี้ขายดีบ่ บ่แม่นค่างานเขาเฮ็ดเดือน 3 บุญเดือน 3 นั่นบ่ ขึ้น 3 ค่ำนั่นบ่ เออ เพิ่นมาเฮ็ดน้ำข้าวน้ำเหล้าบ่ โอ้ ขายปลาคือเก่าแม่เพิ่นก็ดี สาวลาว สาวลาว ปลาดอกแก้ว ปลาดอกแก้ว เหลือแค่นี้แหละลูก จากเมือเลยนี่แม่ โอเค ครับผม สายตายาว ฮะ สายตายาวด่าคน ครับ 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 เดี๋ยวผมไปเลาะเบิ่งก่อนเด้อ จ้าลูก ผู้ครับ พี่น้องนะครับผม เพิ่นกำลังทยอยขึ้นทยอยลงนะครับผม คนขึ้นคนลงนะครับผม ครับ ลมอยากแฮงเด้อพี่น้องเด้อ ปลาหยังเนาะนี่นะ ปลารดเนาะ ปลารด เอ๊ะ ปลารด ปลารด แม่รับซื้อมาบ่ จ้า กองเท่าใดนี่นะ กองละ 100 กองละ 100 เนาะ กิโลหนึ่ง 100 200 200 เนาะ นี่ดิปลารดเพิ่นนะครับผม เอาไปเฮ็ดได้ใดกินปลารดนี่ ตากแดด ไปทอด ไปแซ่บได้เบิด แม่คนบ้านเฮานี่บ่ โอ้ โลละ 220 220 โลละ 220 220 ก็ได้เหรอเว้า เนาะแม่เฒ่า 220 ก็ได้ 220 ก็ได้ เอาละแม่ ขายพี่สัง ส่งดังขมเด้อ ฮะ ส่งดังขมให้ไก่เด้อ ผักดังขม จ้ะ ผักดังขม ให้กินบ่ เอาไปให้ไก่ บ่เด้อ ผักให้ไก่ เอาไปแกงใส่ปลา ผักติ้วเนาะ อันนี้ท่านผู้ชม เฮ้ย ผักติ้วเอาสิคะ ดอกผักติ้ว เพิ่นเอาไปเฮ็ดแนวใดกินเนาะ ดอกผักติ้วลวก เอาไปแกง ลวกซุปพี่น้อง อันนี้ใส่นี่ ใส่หมดนี่ นี่ แต่เฮาสิกิน ลวกซุป ลวกแกงเด้อนี่นะ พิเศษนี่ ผักติ้ว ใบเตยหม้อแกงไข่ ขี้เหล็กอันนี้นะพี่น้อง ขนมชั้นหม้อแกงวุ้นใบเตยเมี่ยงสดหม้อแกงไข่ หม้อแกงขนมชั้นเมี่ยงสดหม้อแกงวุ้นใบเตยหม้อแกงไข่ เมี่ยงหม้อแกงวุ้นใบเตยเมี่ยงสดหม้อแกง บ่ฮ้อนบ่ตากแดดนี่ โอ้ยจ้า ฮะ ชื่ออุ่นๆก่อน อุ่นดี ปลาหยังอะน่ะ ปลาแห้ง ปลาแก้ว ปลาซิว ปลาแก้วตากแห้งเนาะ โอ้ ครับ เดี๋ยวสิซื้อซอยอยู่ อันนี้ปลาแห้งเพิ่น มาแต่ทางใดนี่ สะหวันนะเขต เมืองหยัง เมืองอุทุมพร ปลาจักชั่วโมงนี่มาฮอดพี้นี่ ขี่รถมาก่อนบ่ ขี่รถมา ไปลงไสบัดนี้ เมืองอัศพร เลยไอ้ เขาเรียกว่าเลยหยังวะ เลยสวรรค์ไปอีก โอ้ ฮะ ขี่รถมาพี้บ่ รถโดยสาร อ๋อ รถโดยสารมาแต่สวรรค์ มาแต่เซโนพุ้นแหละเนาะ โอ้ เมืองอัศพร ผมอยากไปอยู่ได๋ เออ เจ้าบ่มีเบอร์โทรบ่ ข้อยสิไปเล่น ฮะ พาไปเที่ยวแหน่เด้อบ้านเจ้า มีเบอร์บ่ มีเบอร์บ่ ขอเบอร์ให้แหน่ ไปเที่ยวนะ เดี๋ยวสิพา เดี๋ยวสิไปถ่ายทำน่ะ เอาเบอร์เราเฟซดินี่ เฟซก็ได้ เอาจดเอาเฟซเราแหน่เด้อ ยอมทุกอย่าง ยอม แม่นบ่ เบอร์เฟซเรายอมทุกอย่างเด้อพี่น้อง บัดเอาเขาอีหลีบ่ได้ยอมเด้อนี่นะ ตัวลาวเด้อ เออ เอาเบอร์โทรเลยเนาะ เออ จดเฟซไว้เด้อ เออ เช็คเบอร์ ยอมทุกอย่างบ่เฟซ อ้าว คุยกับเพิ่นเด้อ มาสายมื้อนี้นะ โอ้ย มาเด้อกินข้าว มาสายพี่น้องเมือปะ เด้อเฮ็ดกระด้าง โดย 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 ของก็ยังหลายอยู่เนาะ อยากหมดแล้ว พี่น้อง ฟ้าวมาอย่าให้เกิน 8 โมงเนาะ อยู่บ้านใดผู้สาวนี่ อยู่บ้านด่าน บ้านด่าน บ้านด่าน ซื้อหยัง อ้ายสิซื้อซอยนี่นะ ผู้สาวก็ขี้อายเนาะ ผู้สาวนี่ ซื้อซอยลาวแน่เนี่ย มาซื้อหน่อยนะแม่ เรียนอยู่บ่เนี่ย เรียนอยู่บ่ ฮะ เอาไปนะค่ะ เรียนอยู่จ้า ฮะ เมื่อกี้นี่คือบอกบ่เรียน ฮะ นี่ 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 เดี๋ยวซื้อซอยเนี่ย คืนชายเนี่ย เท่าไหร่ ขายเท่าไหร่ ฮะ 10 บาท ปลูกเอง เออ ลูกสาวงามเนาะแม่เนาะ ปลูกเอง ปลูกขึ้นช่าย 10 บาท เพิ่นมาแต่บ้านท่าด่านเนาะ บ้านเซท่าด่านนี่แหละเนาะ เอาขึ้นช่ายเพิ่นแน่เนี่ย เอาจักอันอ้าย อันเดียว เออ อันเดียว ไปใส่ข้าวต้มเนาะ ปลูกเองบ่ ผู้สาวได้ปลูกเองเป็นอยู่บ่เนี่ย ให้แม่ปลูกเอามาขายเนาะ เอ้ย ส่วนผมก็ปลูกคือกันแหละ แต่มันเนาะ ใหญ่บ่ทัน โอ้ มันใหญ่ช้าได้นี่นะ เออ เอาซื้อซอยเลยเด้อ ครับผม โอ้ย มาสาย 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 เก็บชมบรรยากาศเพิ่นครับผม มาสายในจักหน่อยนะครับผม เห็ดบด กองเท่าใด 40 บาท เห็ดบด เห็ดกระด้างนะครับ เอาอยู่บ่เห็ดบด กอง 40 เอาแม่ซื้อซอยเพิ่นแหน่ เดี๋ยวซื้อซอยเพิ่นนะครับผม เห็ดบด เอาไปแกงใส่ผักบ่ ซุปก็ได้ ใส่ไข่มดแดง ใส่ผักใส่ไข่มดแดง เอ้ย มาแต่ไสเนี่ย มาแต่ลาว มาแต่ลาว บ้านด่านปากเซ บ้านใกล้ๆนี่เนาะ แม่ ตามไปเที่ยว ครับ เดี๋ยวผมจะข้ามไปเที่ยวเด้อ สดใหม่ใหญ่ยาวนะจ๊ะ สดใหม่ใหญ่ยาวทางนี้เด้อ สามกำตา ยังบ่เมือบ่นี่นะ บ่จ้า มาแต่บ้านใด เพื่อสิได้มาเทื่อหนึ่ง โอ้ ฮอดแม่มา ฮะ มาเบิดแล้ว บ้านหยังก็ผู้สาว บ้านตาดเทิง บ้านตาดนาวาง อยู่เมืองหนองบกนี่บ่ เมืองหนองบก อันนี้เขตเมืองหนองบกเนาะ โอ้ เพิ่นมาแม่เฒ่า พาลูกสาวมา โดย มาขายหยังนี่ ปลา ขายปลา ขายหมดแล้วบ่ หมดแล้ว ป๊าด คือขายดีแท้ เดี๋ยว เดี๋ยว มันสิเบิดความงาม ซื้อหยัง ผู้สาวซื้อหยังนี่ ฮะ อมวย ฮะ อมวย อันนี้บ่อมวยนะ โดย ป๊าดโธ่ อยู่บ้านนาวาง แบ่งกันบ่ ป๊าด เพิ่นนับเงินแบ่งกันพี่น้อง เบิ่งเอา นับทุนนับกำไรแล้วบาท เอาไปแลกเงินกีบได้หลายได้ดิ อันนี้ได้ 650,000 650,000 เนาะ เอาแล้วว่าเงินน่ะ บัดนี้เอาเงินกีบไปแลกบาท เพิ่นแลกอยู่ว่าทั้งหมดเลย บ่ เฮาบ่อยากแลก เมื่อยพาย เนาะ โอ้ ใครแน่เอาเงินบาทไปแลกเพิ่น ต้องแลกแบบคนรู้จักกันเนาะ โอ้ ค้าขายยากได้แบบนี้เนาะ อุ้ย มะขามเอ้ย เป็นมะขาม แม่นบ่ อันนี้ให้เด้อ ครับผม เพิ่นมาแต่หนองบกครับ กินไปกินมาแห้งจบ ขอบใจเด้อ เออ ดี ขายหยังแม่เฒ่า สวัสดีครับ ขนมจีนจ้า ขายขนมจีน จ้า แม่นบ่ ขนมจีนโบราณนะคะ บ่แม่นขนมลาวบ่ บ่จ้า มันบ่แม่นดอกขนมจีนนะ เออ สิได้มาเบิ่งหนูฮะ เด้อจ้า มาแต่บ้านใด น้ำกำบ่ มาแต่บ้านทู่จ้า บ้านทู่เนาะ แถวน้ำกำนั่นแหละเนาะ จ้า โอ้ เซียน โอ้ เซียนขายขนมจีนได้เนี่ย ตั้งแต่จานละ 2 บาทจ้า ตั้งแต่จานละ 2 บาท พี่น้อง เดี๋ยวนี้นะ 20 บาทเลยค่ะ เดี๋ยวนี้นะ 20 บาท จ้า สิได้เฮ็ดไปได้ขนมจีนเพิ่นนะ กินอยู่บ่ นี่ เฮ็ดใส่น้ำ เปิดเบิ่งดูฮะ เอา เปิดแนวใด เออ คะ ให้ท่านผู้ชมเบิ่งดู โอ้ น้ำปลาหยังอันนี้นะ น้ำปลาทูจ้า โอ้ น้ำปลาทูพี่น้อง จ้า บ้านทูนี่ขึ้นชื่อเด้อพี่น้องเด้อ แถวงานธาตุแต่ก่อนนี่เลาะขายเนาะ เออ หากินยาก ย่างหาบไปพู้นนะ ข้าวปุ้นโบราณนะคะ พู้นนะ เพิ่นหาบ เออ โอ้ พี่น้อง ข้าวปุ้นโบราณนะคะ เข้าจริงๆนะคะ นี่เนาะ ข้าวปุ้นโบราณเข้าอีหลีเนาะ เข้าอีหลีจ้ะ เข้าจริงๆเลยแหละพี่น้องนะครับผม บ้านทูขึ้นชื่อ เออ ขอบคุณหลายๆแม่เฒ่า จ้า เออ เจ้าหนูทำไปเลยจ้ะ ครับ อย่างนี้นะครับ ครับ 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 อ่ะ เอื้อย ครับ อย่างเนาะ พี่น้องทั้งหมดนะหมู่นี่ฮะ เออ มาแต่บ้านค่ายเสรีเด้อพี่น้องเพิ่น พู้นนะ สาวเริง อาทิตย์หน้ายังเอาเด้อพี่น้อง เอามากินนำเพิ่นไหมเฮ้ย 200 บอก หมด 100 ครับ ไข่มดแดง ไข่มดแดงพี่น้อง โลละ 600 นายเนาะ ไข่มดแดงเพิ่นนะครับผม แมงหยังอะนะ ขี้โหลนครับ ขี้โหลน ขี้โหลนพี่น้อง อ้ายเพิ่นรับมาขายนะครับผม รวบรวมมาไว้ขายเพิ่นนะครับผม อันนี้ แมงขี้โหลนเด้อเนี่ยฮะ อันนั้นแมงซอนเด้อพี่น้องเด้อ แมงกะซอนเนาะ เอาไปเฮ็ดให้ได้กินแมงอันนี้ คั่วเนาะ ผมบ่เคยกินจักเทื่อ ที่กะทอด ทอดกะแซ่บ ทอดกินแซ่บเนาะ 50 บาทครับ นี่เด้อันนี้ อันนี้เอาไปแกงใส่หน่อไม้กะแซ่บ แกงใส่หน่อไม้ เอาไปหมกกะแซ่บ ทอดใส่ไข่ เอาอันนี้ถาดหนึ่ง เอาอันนี้ถาดหนึ่ง เดี๋ยวเอ้ยเพิ่นมาซื้อนะ หอยหมดแล้วมาบาดนี้เนาะ แต่ว่ารับโอนอยู่แม่นบ่ แม่เฒ่านั้น เอาไปเลี้ยงบ่แม่เฒ่า หอยนะ จ้า เอาไปเลี้ยงบ่ ก็คิดว่าซูแนวละจ้า โอ้ เลี้ยงเลี้ยงเทิงต้มกินละ มาแต่บ้านใดครับ ขอนแก่นจ้า ฮะ ขอนแก่น มาเที่ยวบ่ โอ้ นึกว่าได้แฟนอยู่พี้ บ่ อยากมาเที่ยวซื่อๆเลย โอ้ อยากมาเที่ยวซื่อๆเนาะ หอยเมือมื้อนี้บ่ จ้า เพิ่นมาซื้อหอยคือบ่ให้มันหมดนี่นะ มันตายบ่ บ่ เอาตามเงินนะจ้า เอาตามเงิน โลนึงเพิ่นก็ขาย 200 อันนี้เขียดบ่ เขียดแห้งเนาะ เขียดแห้งพี่น้อง ดักแด้ ดักแด้อันนี้นะ ดักแด้นะครับ ผักคอนแคนคือเก่านะครับผม ลูกค้ามันก็หนาแน่นหลายอยู่เด้ เพราะว่ามันสายแล้ว ของกินหมดเนาะ เออ เพิ่นเมือปะ ต้องมาแต่เช้าเด้อพี่น้องเด้อ อย่าให้เกิน 8 โมง เอ้า เอา เฮามาเบิ่งทางพี้บาดนี่นะ โอ้ย มาเบิ่งผู้สาวเพิ่นซื้อ ผู้สาวเพิ่นกินของพื้นบ้านเนาะ เอาแม่เฒ่า กล่องละ 50 บาท ขายในได้เท่านะ ข้าวกล่องละ 10 กล่องละ 10 บาท เอาว่าไปแล้ว กล่องละ 20 บาท แม่ค้าเป็นอัลไซเมอร์ กล่องละ 10 เจ้าซื้อเท่าใดนะ เอาบ่ บ่ได้ซื้อเท่าบ่ หวายมาเท่าไหร่เนี่ย หวายมาละ 50 จ้ะ ไม่ถึงหรอก ไม่ใช่นะ ม่วนม่วนพี่น้อง บ้านเฮา มีแต่เงินสดข่อยคนลาว ปลาดอกแก้ว ปลาซิวหรือปลาดอกแก้ว ฮะ ปลาแก้ว เอามาแต่ลาวพุ้นบ่เนาะ ปลาแถวไอ้ แถวเขื่อนเพิ่นเนาะ แถวนะ เท่าครับพี่น้อง เอาก็ตากแดดตากลมแล้วก็แล่เลย เนาะ เจ้ามาทางใดเอ้ย มาแต่ลาวพุ้นแหละ มาแต่ลาว อยู่แขวงใด เมืองท่าแขก แขวงคำม่วน เมืองท่าแขก โอ้ อยู่ในเมืองพุ้นบ่ อยู่บ้านเวียงวิไล ตลาดหลัก 2 เวียงวิไลอีกแล้ว คือแม่เฒ่านะ งวดก่อนก็ถามมันเวียงวิไล เวียงวิไล แสดงว่าแม่ค้าโดยเฉพาะเลยเจ้าเนาะ เออ ค้าโดยเฉพาะ คักแล้วอยู่วังนี้มันฮ่ม เออ นี่เด้เท่า 10 บาท 20 บาทบ่ หรือ 50 ถาม 20 บาท 20 บาท 50 บาทจ้ะ เฒ่าเนาะเอ้ยเนาะ จ้า มื้อนี้ขาดผ ำ ขาดผำ แต่ก่อนเอาผำมาพี่น้อง เพิ่นเว้า นี่เด้ หมากบวบ บวบ หอย หวาย หน่อไม้ หน่อไม้หยังอะน่ะ หน่อไม้เขาเอิ้นหน่อไม้กิมจุ้งบ่แม่นหยังนี่แหละ กิมซุง ซื้อเขา กิมซุง เออ นี่ดิ เดี๋ยวเพิ่นซื้อ ถุง 300 แล้ว ซื้อมาแบ่งขาย แม่น โอ้ เอ้ย เพิ่นมาขายประจำเนาะ จ้า มาประจำ อยู่โรงแรมผาสุกนี่แหละจ้ะ โอ้ ชื่อหยังเอ่ยนะ ประจำ นางพุทธา เฮ้ย พุทธา นางพุทธา ขอบใจเด้อ จ้า มันหมาน โอเค หอมใหญ่ราคาส่ง 300 บาทจ้า ขายย่อย 40 อันนี้ผู้สาวเพิ่นขายหยังเนาะผู้สาว ตำบักหุ่ง ปิ้งไก่จ้ะ อยู่ใด อยู่ธาตุนี่บ่ จ้ะ โอ้ ผู้สาวงามเพิ่นขายตำบักหุ่งปิ้งไก่เด้อพี่น้องเด้อ ขายดีบ่มื้อนี้ ขายดีจ้ะ ขายดี แต่คนซื้อบ่ดีอยู่ ขายดี อันนี้มาพร้อมแม่เพิ่น จ้า ขายปั่นข้าวจี่ อันเท่าใดปั่นข้าวจี่นะ อยากกินเด้เนาะ 40 บาทจ้า แซ่บ ซื้อปั่นข้าวจี่ซอยผู้สาวเพิ่นก่อน นี่เด้พี่น้อง ขายข้าวจี่ให้ ปั่นข้าวจี่ แถมให้ด้วยนะ แถมให้ มาให้อ้ายนะ รับโอนอยู่เนาะ ปั่นข้าวจี่พี่น้องแซ่บๆ นะครับผม เฮ็ดเองบ่ ทำเองจ้า ผู้สาวยังโสดบ่นี่ บอกผู้ชมนะ จ้า โสด ชื่อหยังก็ มิวจ้า มิว น้องมิวเด้อ เพิ่นอยู่ธาตุนะครับผม มาขายอยู่ทางเข้าโรงแรมนี่นะ โรงแรมผาสุก มาทุกวันจันทร์วันพฤหัสเนาะ ค่ะ น้องมิว น้องมิว ก่อนจ้ะ มาโลด เอาจัก อันเท่าไหร่ก็ อันละ 10 จ้ะ อันละ 10 เอาจัก 40 ก้อน เอา 11 ก้อนต่อ 100 เด้อ ฮ้อน แฮงฮ้อนเลยนะ ถ้าหนาวนี่โอเคเลย โอ้ย ฮ้อน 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 โอ้ย ฮ้อน เออ ผมว่าสิซิม น้องมิว น้องมิวเพิ่นนะครับผม ขายปั่นข้าวจี่ ปั่นข้าวจี่ทาไข่ ผมนึกว่าสาวมาแต่ลาวได้น่ะ ขาวๆ นี่นะ น้องมิวเพิ่นอยู่ธาตุพนมนะครับผม จ้ะ แถมก้อนหนึ่ง โอเคครับผม บ้านหยังอยู่ธาตุเนี่ย อยู่หนองหอยจ้า อยู่หนองหอย หนองหอยทางเข้าพุ้นนะ จ้า หนองหอยนี่จ้ะ โอ้ ครับ เดี๋ยวให้โอนให้ ว่าสิซิมก็ซิมบ่ได้ มันฮ้อน ชิมตอนร้อนๆ ถึงอร่อย ฮ้อน หอม ขึ้นชื่ออยู่แล้ว ไอ้ปั่นข้าวจี่บ้านเฮาเนาะ ปั่นข้าวจี่ธาตุ เดี๋ยวค่อยกินอีกครับพี่น้อง เอา โอเค มา มา เดี๋ยวไอ้โอนให้ เดี๋ยวเงินนี่ก็ได้ บ่ มีเงินอยู่เนาะ ลูกสาวสวยเด้อแม่เนี่ย น้องมิวบ้านหนองหอยครับพี่น้อง ขายพี่สัง บักนาว บักนาวหยังนี่ บักนาวน้องพร บักนาวน้องพร โอ้ อันนี้บ่ เจ้าขายอันนี้บ่ ขายน้องบัว ขายหัวบัว เอามาทางใดนี่แม่ น้ำกำบ่ โคกสว่าง ฮะ บ้านโคกสว่าง โคกสว่าง ค่ะ เออ เพิ่นมา มีแต่ผู้สาวทั้งหมดเนาะ จ้า ผู้สาวเบิด บ่มีลูก บ่มีผัว บ่มีลูก บ่มีผัว ผัวกินปลาทูตายหมดแล้ว ผัวกินปลาทูตาย มีแต่ลูกค่ะ บ่มีผัว อยู่บ้านโคกสว่างเนาะ จ้า สู้ชีวิตขนาดแม่นี่ จ้า แม่ได้มายังนี่นะ มาซื้อ มาซื้อ อยู่บ้านใด อยู่มุกพุ้น อยู่มุก หาลูกอยู่นี่ โอ้ มาเที่ยวบ่ ฮะ มาเที่ยวบ่ มาเที่ยว มาไกล เห็นหน้าหล่อคือกันเนาะ แม่เฒ่ามา ซื้อหยังแม่เฒ่านี่ ไม่ได้ ฮะ ไม่ได้ ไม่ได้ จ้า โอ้ อยู่มุกดาหาร เพิ่นยังมาเที่ยวเด้อพี่น้องเด้อ เฮาก็มาเที่ยวเด้อ ผู้ใดอยากได้ของอยู่ของกินเนาะ มีทุกอย่างเนาะ มีทุกอย่าง สะดวกสบาย มันสวย มาบ่ทัน บ่าวเดชก็มาบ่ทัน ขอบคุณหลายๆ แม่ ขอบคุณหลายๆ ครับผม เลี้ยงหัวให้กินอย่างแป้งว่าซั่นทั้งนี้ก็ได้ ไปเลยเด้อผู้สาว สาวเหลือหน่อยนะคะเนาะ เจ้าเว้าเองเด้อ ข่อยบ่ได้เว้า ปาดโธ่ พี่น้อง ฮังเผิ้ง ฮังเผิ้งเคลื่อนที่ ปกติมันอยู่แต่ป่าง่าไม้พุ้นใด มื้อนี้มาอยู่ในเมือง ฮังเผิ้งเคลื่อนที่ เก็บชมบรรยากาศต่อครับพี่น้อง เมือแล้วบ่ทางพี้น่ะ สบายดี สวัสดีครับ ขายหยังเนาะ ขายหอม ขอหอมได้บ่ ขอหอม เออ มาแต่ไส หนองบก อู้ คือหน้าขาวเนาะเจ้าเนาะ งาม คนโสดบ่เนี่ย โสดนะครับผม ผู้สาวนะครับผม ซื่อหยัง ผู้สาวซื่อหยัง จิมมี่ จิมมี่ น้องจิมมี่นะครับผม มาซื้อหอมเด้อนี่นะ ซื้อซอยเพิ่นแหน่ ซื้อซอยเพิ่นแหน่นี่นะ ซื้อซอยน้องจิมมี่ ต้องโอน โอนเงินไทยรับอยู่บ่ โอนเข้าบัญชีไทยมีบ่ เฮ็ดได้วะ ฮะ มาซื้อหอม มาขอหอมน้องจิมมี่ พี่น้องเอ้ย มาเบิ่งเด้อ ผู้สาวงาม เมืองหนองบกเนาะ บ้านหยังหนองบก บ้านดงบูน ฮะ ดงบูน ดงบูน เออ เจ้านี่บอกผู้สาวระวงเก่านะ เคยเป็นสาวระวง บ่ พาอ้ายไปเที่ยวหน่อยเด้อ ได้ 8 ค่ำเนาะ เออ ไปเที่ยวบ้านพุ้น มีเบอร์โทรอยู่บ่ บ่มี บ่ได้ถือ ย่านน้ำมันตกน้ำ จดเอาเฟซลาวหน่อยเด้อ เออ เดี๋ยวสิพาไปเลาะหน่อยเด้อ เออ น้องจิมมี่ งามงามงามพี่น้อง ซื้อซอยเพิ่น เอ้า ขอบคุณจ้ะ เอา จดเฟซลาวไว้นะ ขายพี่ช้าง ขายดีบ่มื้อนี้ พอได้ขายอยู่จ้ะ พอได้ขาย ธุรกิจเครื่องสานครับพี่น้อง เครื่องจักรเครื่องสานเพิ่นมีหมดนะครับผม ขายคู่อย่างเลยนี่เนาะ เครื่องจักรเครื่องสาน เป็น 4,300 4,300 มันเป็นหวายหรือว่าไม้ไผ่ ไม้ไผ่เด้อพี่น้องเด้อนี่ ตามคลิปเลย บ่ต้องไปเขียนลง ขายของใส่ให้ปลานะครับผม มีหมด มีหมดทุกอย่างเลย เป็นอะไร หมานบ่มื้อนี้นะ บ่ปานใดจ้ะ คนบ่หลาย จะมาแต่หนองบกบ่ ข้อยอยู่ดอนนาหงจ้ะ ดอนนาหง อยู่บ้านเฮานี่บ่ สาวดอนนาหง รับมาขายบ่ รับมาขายจ้ะ สายๆ บัดนี้มันได้ขายอยู่เด้ เพิ่นเมือหมดแล้วเนาะ คนบ่หลาย คนบ่หลาย เพิ่นอันนั้นเด้ เดือน 3 ใหม่ 3 ค่ำ บ่าวเดชก็เดาอยู่เด้ มื้อนี้คนสิบ่หลาย แล้วเพิ่นก็ฟ้าวเมือเฮ็ดนำ เขียดแห้ง เขียดหยังอันนี้นะ เขียดนาจ้ะ เขียดนา โอ้ 50 บาทครับพี่น้อง ซื้อซอยเพิ่นหน่อยเด้อ ขอบคุณหลายๆ เป็นจั่งใดมื้อนี้ผู้สาวขายดีอยู่บ่ ขายดี ขายดี คือเงียบๆ เนาะ เงียบ เงียบปานใดแล้ว มันคนเมือหมดแหละ บ่ อันนี้สายบ่เนี่ยฮะ สายเลยนะ มันจักโมงแล้วเจ้า บ่ 11 โมงแล้วบ่ 10 10 โมง ประมาณ 11 โมงแล้ว ประมาณ 10 มื้อนี้ขายดีขายบ่ดีนี่ล่ะ ติบข้าวใหญ่ แม่เฒ่าเพิ่นก็เมือหมดแล้วเนี่ย แม่เฒ่าเอ้ย ปลาครับผม เป็นไงคะ ปลาบ่ โอ้ มื้อนี้จะมาทำรายการอีก บ่ขายไปเด้ ตัวบักใหญ่ โอ้ ปลาหมดแหละเนาะ ปลาเบิดแล้ว มาสวยโพด โอ้ย แม่เฒ่าก็ดีเนาะ โอ้ย มาถ่ายซะปลาเด้ ตัวละ 20 โล เอา มื้ออื่นเจอกันเด้อ อยู่พุ้นเด้อ อยู่เซย ตลาดบ้านนาด โอเค ไปแล้ววะ เออ ไป โอเค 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 ไปคือเก่าอะ หมดแล้วบ่ ตัวใหญ่หมดเท่านี้ หมดแล้ว จนแปลกเลย นะ ปลาใน ปลาตอง ปลาโจก เอ้ย ปลา อันนี้ปลาโจกเขียวนี่ค่ะ โจกเขียวนี่นะ ตายเหิงจักหน้อยนี่นะ ตายเหิงจักหน้อย เบิ่งสีมันก็รู้ แม่น แม่น มันตายเหิง บัดนี้ถ้าซ่ำนี้เจ้าสิไปเฮ็ดแนวใดบัดนี้ ไปเฮ็ดแนวใดก็ขาย พยายามขายให้เบิด พยายามขาย พอลดก็ลด แม่น เนาะ ดีกว่าเก็บไว้ ราคาก็ลดลงมา แม่น ถูกต้อง ผมก็ สดดิ้นน้องๆ แล้วราคาพอดีอยู่ ข้อยก็สิจอบซื้อแบบนี้แหละ เอาแม่ แล้วอย่าถ่ายมันเน่าเอาแม่ แม่เฒ่าคือเก่าแหละเนาะ แม่เฒ่าเนาะ เจ้า เพิ่นอยู่สร้างขอเนาะ เออ ท่าขอ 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 ตำบลท่าขอ เป็นเร็วแท้ มะม่วงพันธุ์อื่นบ่แม่นบ้านเฮาอันนี้นะ แถวท่าอุเทน ไม่ เพิ่นเนาะ มะม่วง จักแล้ว มื้อ กระสอบกาฬสินธุ์ มื้อนั้นผมไปท่าอุเทนน่ะ มันเป็นเลยเด้ เขาก็รับจากพวกกาฬสินธุ์ รับมาคือกันเนาะ รับมาคือกัน ครับ ครับ แม่ มะม่วงแก้วนี่นะ มาซะ มาซะ ครับ ครับ โอเคนะ นี่ดิ กล่องนี่มันเผาเพิ่นก็เอามาขาย โล 60 บาทอะ มันเผานะครับ โอ้ แม่เฒ่าเพิ่นขายขนมรังผึ้ง มาทางใดแม่เฒ่า โอ้ ผู้สาวคือกันนี่ก็ดีเนาะ ผู้สาวเหลือน้อย หยอกลาว หยอกลาว พี่น้อง พู้นน่ะ คนสู้ชีวิตเด้อนี่นะ จักปีแล้วแม่เฒ่านี่ 75 ฮะ 75 75 ปี ขายพี่สางบอกท่านผู้ชมแน่ ขายรังผึ้งโบราณ รังผึ้งโบราณ 10 บาท นี่ จ้า พี่น้อง ของยายจอย ธาตุพนมค่ะ รังผึ้งโบราณนะครับ ของยายจอย ขายคู่มื้อเนาะ วันจันทร์วันพฤหัส วันธรรมดาบ่ขายเลย นอนเว้น วันธรรมดาบ่ขาย นอนเว้น นี่ดิ อยู่ผู้เดียวเห็น อ๋อ แบบโบราณเลย จักนาทีนี่ฮะ อ๋อ จักนาที อันนั้นแหละจังซอกแซก เอาข่อยออก จักนาทีนี่ จักนาที ข่อยเหลือจอยจอยจอย นี่ดิ ได้แล้วดิ โอ้ ได้แล้ว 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 เอามานั่งยาย 10 นาที 10 หรือ 20 ขอบคุณหลายๆ เด้อแม่เฒ่าเด้อ ยังมาเอิ้นแม่เฒ่าว่ามีลูกสาวให้ เราอารมณ์ดีเด้อแม่เฒ่านี่นะ โอ้ กูสิไปเอาลูกบ้านลูกเมืองมา นี่ดิ หมดแล้วบ่ มาแต่บ้านทู่บ่ อยู่ท่าพนมไตร เห็ดบด หมากกระเจี๊ยบ เนาะ หมากกระเจี๊ยบอันนี้นะ ผักกูด เอา เฮามาฮอดร้านน้องนุ่นเลยเด้อ นี่นะครับผม ร้านน้องนุ่นนะครับผม ผู้สาวธาตุพนมเฮานี่แหละนะครับผม มาซื้อซอยเพิ่นน้องนุ่นนี่นะ ขายในใดน้องนุ่น นี่นะ 50 ค่ะ โอ้ย น้องนุ่นเพิ่นงามเลยครับ ยังโสดเด้อนี่ อยู่ธาตุเนาะ ไปตั๋วว่าอยู่สาวลาวเจ้ามื้อน่ะเนาะ เออ ผู้ชมทักมาบ่ได้เด้อแบบนี้นะ สาวท่าแขกหรือคำขวัญนะจืด เออ นั่นแหละ นี่แหละโกหกก็เลยจำไม่ได้ อันนี้ถุงเท่าใดนี่นะ 50 บาทค่ะ 50 บาท โอ้ เลือกให้อ้ายจบเจือนะกว่า โอ้ มันแซ่บเด้อ แอปเปิ้ลนี่นะบ่งามแต่ ตัวลายๆ นี่ เออ มันเป็นผิวอย่างนี้เลยค่ะ แอปเปิ้ลฟูจินะ บ่ ฟูจิ รสชาติเป็นจั่งใดฟูจิ ฟูจินี่จะกรอบ หวาน หวานคือเจ้าเนี่ยบ่ เยอะ ใช่ ไม่ค่อยหวานนะแม่ค้าเค็ม เพิ่นมากับแม่เด้อพี่น้องเด้อ เดี๋ยวแม่สวัสดีครับ สวัสดีค่ะ เออ แม่ชื่อหยังแม่เนี่ย ชื่อแม่นา แม่นา เออ ลูกสาวชื่อน้องนุ่น มาพร้อมครอบครัวเลยเนาะ วันนี้มาส่งตลาดนัดไทยลาว มาส่งขายส่งเนาะแม่เนาะ อันนี้ขายส่งนะคะ ครับผม ครับผม วันนี้ขายดีค่ะ หมดแล้ว หมดเลย โอ้ พู้นน่ะ รถเพิ่นพี่น้อง บ่าวเดชก็มาซื้อซอยเด้อมื้อนี้นะ บ่าวเดชนครพนมนะคะเด้อ ครับผม มาซื้อซอยเพิ่นดีๆ ขายถืกได้พี่น้องเอ้ย ค่ะ อันนี้ให้น้องฝนกับน้องนุ่นซื้อขายนำกัน อ้าว คนใดงามกว่ากันเนาะ สองคน ใส่งามพอๆ กันเลยนะ งามพอๆ กัน เดี๋ยวสิเอามาขายผลไม้นำกันนี่แหละนี่ สองคนนี่ ครับผม ค่ะ เอาจ่ายเพิ่น เอาเงินให้แล้วบ่แม่น่ะ ให้แล้ว โอนให้ ให้แล้วนี่ ให้ละ ให้แล้วค่ะ 500 เป็น 99 บาท 99 บาท พุ้นน่ะ มีอีกบาทหนึ่งก็เป็น 100 แล้วนะ ใส่กระเป๋าใส่มะม่วงอีกลูกหนึ่ง คือบ่ให้เป็น 100 โลด มะม่วงลูกละบาท โอ้ มะม่วงลูกละบาท โอ้ย น้องนุ่นนี่ เลยค่ะ ครับผม โอเค มันหมานเด้อ ค่ะ ซื้อซอยเพิ่น โอเคครับ บ๊ายบายครับแม่ครับผม ล่ะ เอา เฮามาเบิ่งข้างในต่อครับผมพี่น้องนะครับผม ว่าของขายสิเหลือหยังแน่เนาะ แม่นหยังแจกไอศกรีมบ่เด้ จ้า กินก่อนจ่ายตามหลัง กินก่อนจ่ายทีหลัง อยู่บ้านใดแม่ แม่ค้าไอศกรีมนี่ ป๊าด ไอศกรีมไผ่สีทองเพิ่น ขายหมากพริก เอาพี่น้อง ขอจบคลิปแค่นี้เด้อครับเด้อ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์ด้วยครับเด้อพี่น้องเด้อ ขอบคุณมากครับ สบายดี ช่วยกด Subscribe กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ ขอบคุณครับ ขอบคุณมากที่ชมคลิปนะครับ บ่าวเดชนครพนม สวัสดีครับ ช่วยกด Subscribe กดกระดิ่ง กดไลค์ กดแชร์ด้วยนะครับ